See there? That's the door we need to reach. And those annoying prefects would love nothing more than to rat on us to Scribner. So don't let them see us. Understood? I can be sneaky. Let's go. I can be sneaky. How? There's a spell you should know. A disillusionment charm. Good for getting places you're not supposed to be. Cast it and you'll appear as little more than a trick of the light. Just as long as you keep your distance and stay quiet. You mean, I'll actually be able to turn invisible? Something like that. It's not as foolproof as a cloak, but those are expensive. And spells are free. Give it a try. Okay. สเปซมาเกือบไปแล้วเอ๊นี่แหละคาถาที่เราจะไปปลดล็อกอะไรนะเดี๋ยวนะโอ้กดปุ่มไหนเนี่ยทีเอานี่ใส่อันหนึ่งแล้วกันลูมอสยังไม่น่าใช้สำหรับการสนีโอเค let's go อุ๊ยมีเสียงข้างหลังอ๋อข้างล่างโอเคตัวเล็กนึง I'll be quieter than a jobber nearby will send จุ๋ยโอ้ต้องทำไงเนี่ยอย่าไปเอาแล้วนะทุกคนลาก่อนเฮ้ยผมมีประตูเอ้าเฮ้ยมาด้วยเหรออึ๊บเฮ้ยไม่มีข้างในหันอยู่ทางนู้น The librarian's still here. Quick, behind the bookcase. โอเค You told me the librarian would be gone by now. I said usually, but it'll still be alright. Do you see her desk behind me? ไม่ตายละ The key is in the drawer of that desk. ฉันจะต้องไปทักหรอ Here's what we're going to do. I'll create a distraction to draw her away.You focus on getting the key. I'll meet you outside of the restricted section. นี่ตาลายพระเอกจริงเลย Why do we need a key? Isn't there a spell for this? Alohomora. That's how I always used to get in. But the librarian twigged that I knew the spell and cast an anti-Alohomora charm. โอ้มีแอนตี้ด้วย So now it's just this key. But don't worry. I said I'd get you in, and I always keep my word. อุตตระ Trust me.หล่อเหลือเกินไม่น่าเชื่ออยู่บาสลิทลีนะเนี่ยเอาปิดทางไม่สนใจเลยเหรอคะ Is that you, Peeves?เดี๋ยวโอเค That wasn't so difficult after all. Now to find that book. Find that book. Okay. Oh, that one's charmed to look more useful than it is. It's fooled me twice.Never judge a tome by its cover, I say. Oh, okay. We. Ah, yeah. รอบที่เดี๋ยวนะยิงธรรมดา
อ๋อเพื่อสร้างดิสแทกอ๋อเอมด้วยคิดขาโอเคโอเค let's go ghost don't let her see you วิไปไหนแล้วอึ้งกดไม่ทันนั่นไงตัวอาจะดีกว่าตอนนี้เอาละนะ You weren't supposed to be here. If โอ้โหตรงชื่อมันเลยอ่ะไม่จำเป็นที่จะเกี่ยงแล้วนี่ผมมันตามจริงอ่ะเดี๋ยวนะยิงไปตรงนู้นเอ้าโอ้กินนิดเลงแล้วนะเดี๋ยวเขาน่าจะไปเองเปล่าไปนะใครจะทนทัวร์กันอีกชั่วโมงต่อป่ะไม่รู้สึกอะไรเลยเหรอเฮ้ยSupposed to be here. Okay. ไม่รู้ละวิ่งมั่วไปทำไหนได้ไปเอ้ยนั่นดูน่าสงสัยมากเลยอุ้ยเล็งยากก็ยิ่งมันซื้อมาก clear now. No need for us to be quietly now. อะไรอะไรกระซิบทำไมกระซิบทำไม What is it you've been looking for? I'm looking for a cure to help my twin sister. Wow. So that she can return to Hogwarts. ดาราหล่อไปไหนเนี่ย Because Merlin knows everyone else has given up. Why do you think you'll find a cure in the restricted section? Does the Hogwarts matron have nothing that can help Anne? No.We've tried everyone from Nurse Blaney to St. Mungo's. Mm. But I can research on my own. No need to concern yourself with that right now. ก็คือเซบาสเตียนเขาเข้ามาห้องสมุดเขตต้องห้ามเพื่อที่จะหายามไปรักษาน้องสาวฟ้าแฝดให้กลับมาเรียนได้ค่ะ You're being awfully cryptic. หยิบตาในที่สุดฉันจะได้จัดการแกซะทีไม่เห็นจริงๆใช่ไหมเนี่ยเห็นจริงๆใช่ไหมเนี่ยยาเป็นยังไงล่ะแก500ทุกคนยิ่งใหญ่อลังการมากเหมาะสมไหมนะเวลานี้เซฟดีกว่าสตีเซฟลงมาข้างล่างอีกนิดนึงคือรู้สึกแบบการยุ่งกับสิ่งที่ไม่ควรยุ่งในช่วงเวลาที่แบบเราต้องปลอมตัวหรือแบบซ่อนเนี่ย Secrets of the darkest arts I'm impressed โอเคฉันเนี่ยเหรอโอเค Professor Lirelio โอ้อะไรอ่ะเอาอีกรอบสิโอ้เสียงอะไรอ่ะอ๋อนี่ยังมีอารมณ์มาเล่นอยู่อ๋อเห็นแล้วอยู่บนโต๊ะนี่เองทีบโอ้ห้ามจับอันใหม่ดูหรูหรานะอันนี้ต้องใช้คาถาซ่อมมาเนี่ยเห็นมั้ย Who have we here? Sebastian Solo and his new little friend out exploring where they shouldn't be. Naughty naughty you'll get caught. จำได้ละไอ้คนนี้ที่ไปแกล้งพับปืนพับเนี่ยI'm going to tell. เรามีเวลานับถอยหลังแล้วสินะ
Oh, blasted Peeves! I've got to stop him or at least get to the librarian with a good excuse for all of this. มาถึงนี่ยังจะถามว่า can I trust you อีกเหรอคือว่า Please, I don't want you getting into trouble for me. ขอเป็นนางเอกเลยละกันสักวันนึง I have a way with the faculty when it comes to disciplinary matters. Besides, I like having friends who are in my debt. Now go. Good luck in your search. ไม่พระเอกเลยอะ Now, where has that damned poltergeist got to? I know just the spell to repair this armor. Okay, let's see. Repair the spell. อันนี้เนาะกดคาถาเบอร์เอาไปแรงแทนเบอร์สองก่อนดีไหมเนี่ยเบอร์สามก่อนแล้วกันไม่น่าจะต้องมีอะไรนะนี่เราเอารีเพลโอออกก่อนดีกว่าฉันมีทางเลือกอะไรบ้างไหมเนี่ยโอ้โหทางลงมึนอะปึ๊บอ้าวบันไดมีสองทางหรือเปล่าโอเค Of course traces of ancient magic ไหนอ๋อ There must be more to this room แล้วมีเสียงด้วย That's it อู้จะดีเหรอจะดีเหรอแต่วิ่งเข้ามาแล้วนะคะทุกคนมาถึงจุดนี้เราเอาคาถานั่นออกดีไหมนะแต่มันยังอยู่ในโซนสีแดงอะเก็บไว้ก่อนก็ดีมั้งกองกองกองเท่าไหร่เท่าไหร่อันไหนดูสิ inventory gear แว่นนี่อู้ก็ยังเพิ่มน่าเกลียดอีกนี่มันเหมือนที่เขาแถมในอะไรอ่ะที่อยู่ใน drop ของ Twitch ป่ะเหมือนอ่ะหน้าตาเหมือนมากอ่ะใส่ไว้ก่อนแล้วกันจะว่าไปเรามีด้ามคาถาใหม่ด้วยนี่เนาะมาดูกันดีกว่าอึ๊บไม่ได้มีผลแตกต่างอะไรแค่เน้นความสวยงามเนาะอันนี้ก็ดูดีนะแบบมันดูเรียบๆแต่นี้ก็แบบดูมีกระตังขึ้นมาแบบแค่นี้แหละดูมีกระตังดีชอบป่ะเมื่อกี้นี้เราถึงไหนกันนะโอเคย่องโย Where might this lead?อยากจะเข้าไปคนเดียวจริงๆเหรอลูกหนูเพิ่งสู้1 3 2 3มาแพ้นะลูกอาร์เชเนียมอ๋อไม่มีแล้วนี่หว่าเป็นสกิลแหละคาถาปกติคือลูมอสเนาะลูมอสโอเค let's go โอเครีวิวเฮ้ยอ๋อเห็นละข้างบนนั้นมีอะไรสักอย่างอู้ยิงนี่นะเอ๊ะไปคือขนาดแฮร์รี่เขายังมีเพื่อนไปเป็นเพื่อนเขาเลยนะที่ลองเป็นใครมาคนเดียวเนี่ยเอ๊ะโอ้ยน่าน่าหันแล้วน่าหันแล้วอู้หูอู้นี่ฉันเกิดมาเป็นใครเนี่ยพ่อแม่ฉันคือใครแบบโอ้ยโดนแล้วเห็นอะไรเลยโอ้ยเต็มโอ้ยเต็มหน้าหันแล้วไปแล้วLeviosa, incendiary.
โอ้ยโอ้ยตายแล้วรอบที่หนึ่งบักคีเกมเมอร์เนเวอร์ไดรอบที่หนึ่งรีทายสิครับแท้รีทายมาเออยายังสิทธิ์อยู่โอเคได้ได้ Not surprising guards at the ready ตัวซีเอ๊ะคนนี้ล่ะโอ้โหเขื่อนจริงๆคนนี้คนนี้นี่การพ่ายแพ้ทำให้เราจดจำได้ว่าต้องทำอะไรบ้างโอ้ยหลอดสีฟ้านี่ที่สงสัยมาตลอดเวลาว่ามีเพื่ออะไรเนี่ยหรอโอ้ยอย่างนี้เองต้องสีพิทคอมโบก่อนถึงจะเพิ่มพลังสีฟ้าโอเคค่ะอันนี้หมดแล้วถูกไหมคือไอ้ที่ใช้ได้สองครั้งเมื่อกี้นี่ก็หมดแล้วสอบเร็วกว่านี้ก็ดีนะtap x when you see the prompt over an enemy head prompt คือตัวนี้ใช่ไหมเอาไงก็เอาอะไรอ่ะฮู้รีเจนมันกระตึงนึงเลยนะใช้ได้ทีนึงนี่ต้องเต็มหลอดเลยนะจ้าอุ้ยโอ้ไม่นะโอ้ไม่นะอย่าทำฉันเลยโอ้ยโดนแล้วสู้ไปไปทีนี้นะยังมีความพยายามจักคิโอใส่ไม่มาฝั่งนั้นล่ะเอ๊ะเดี๋ยวนะเมื่อกี้เห็นอะไรไหมไปได้ยังไงเนี่ยโอเคไหนดูสิเอ๊แต่มันจะปิดไหมอ่ะปิดนี่เอ๊โอเคได้เขื่อนจริงเอ๊ได้อุ้ยเกือบโหดจริงอ่ะแล้วคือเป็นทางไปทางกลับแล้วไอ้นั่นล่ะอ้าเกือบกล่องอันนั้นล่ะกล่องที่มันแสนจะดึงดูดลูกตาอันนั้นล่ะเอ๊หรือว่าต้องมาขากลับถึงจะมีคืออาจจะไปต้องไปขากลับก็ได้มั้งเอ๊ยังไม่มีเหตุผลยังไม่มีเหตุผลThis must be the way forward. But to where? To where? มันดูอยู่ลึกนะแต่มันมีแสงเนี่ยโอเคโอเคอุ้ยยังไงอ่ะKeep my wits about me. หันไปมองด้านหลังสินั่นไงโอเคเลือกกล่องใหญ่ก่อนเสมอฮะจริงปะเนี่ยจริงปะเนี่ยมีคำว่าฟูด้วยเหรอเกมนี้ลาก่อนฮ่าแค่20ชิ้นเองเหรอหมดไปไหมฮะอุ้มไหมเนี่ยดูวันนี้กันดีกว่าพี่ขอเช็คอีกรอบนึงสิไอ้บลูนี่มันคืออะไร
ึ๊บเข้าไปดูสิโอ้โหพุทธขายได้90ด้วยนะลาก่อนอย่างน้อยๆก็มีช่องโอเคโหกี่ตัวเนี่ย6ตัวพอใจแล้วไม่ทันทำอะไรเลยโอเคอุ้ยมีตัวม่วงตรงนั้นด้วย8ตัวแล้วอ่ะอ๋อ2ตัวนั้นก่อนเหรอโอเคโอ้ยกดไม่ทันโอ้ยฉันพยายามกระโดดแล้วนะโดนมันอ่ะโอ้ยเลือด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 อุ้ยมีด้านหลังเหรออะไรเนี่ยนี่มันอะไรกันเดี๋ยวโอ้ยอย่าแล้วอย่าล่วงอย่าล่วงอย่าล่วงโอ้ my god ตัวเอ็ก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 โอ้ยโดนอีกแล้วหน้าแตกแล้วตัวซีตัวแซดโอ้ยจะตายยังไงจะตายยังไงจะตายยังไงโอ้ยโดนอีกแล้วโดนอีกแล้วตัวแซดยาหมดไปแล้ว4ขวดโอ้ย It is a book after all เดี๋ยวแป๊บนึงมีอะไรที่เราต้องดูในห้องนี้ป้าบอมากอ่ะทำให้ใครเล่นเนี่ยทำให้ใครเล่นเนี่ยคิดว่าเด็กจะเล่นได้เหรอป้าขี่เกมเพื่อเขียนเลยสเปซตามหลักการเรายังอยู่ในโรงเรียนไหมเนี่ยคือมันเป็นประตูแล้วเราก็พอร์ทัลเข้ามาอ่ะมุดเข้าไปอีกแล้วระหว่างนี้มีใครมาแทงหลังแทงไปตายหมดเลยนะอู้โอ้โหบ้านเมืองไม่ได้โดนทำลายใช่ไหมแค่ควันธรรมดาทั่วไปแต่มีเด็กอ่อนแอคนหนึ่งมักเกิลหรืออะไรฝนลงมาโอเค4คนนั้นคือใครคงไม่ใช่ผู้ก่อตั้งฮอกวอตส์ใช่ไหมโอ้โหโอพีมากทำไมฉันไม่ได้เกิดมาเป็นนักเวทเนี่ยนี่ช่วยไปขอพรเขาหน่อยจะได้หายป่วยพยักหน้าให้กันและกันด้วยยิ้มอย่างมีความสุขคุณคะช่วยรักษาน้องชายฉันหน่อยค่ะพูดสิลูกพูดมาแล้วก็ไปแค่นี้หรอขอโทษนะรักษาน้องเธอไม่ได้หรอกในเงี้ยนะหนูทำสีหน้าแบบนั้นทำไมอุ๊ยนะไข You wanted to see me Headmistress Fitzgerald Professor Rackham Miss Isadora Morganach Welcome Percival Professor Rookwood Professor Bacall.We understand that you are adjusting well to life at Hogwarts. I am. I'm glad. Especially in light of your unusual situation, starting as a fifth year. Huh? มีคนเหมือนกันเหรอ?
I was also admitted to Hogwarts as a fifth year. I've never heard of another like us. Miss Morganock, when we spoke yesterday after class, you asked about the beautiful swirls you saw years ago when we visited your hamlet. I recognized you all immediately. I cannot thank you enough for what you did. นี่คือเด็กที่เราไปช่วยไว้ไปถึงตอนที่I did see some magic everywhere that day. My father insists it was my imagination running wild, but it was certainly real to me. It was not your imagination. Percival, Professor Rackham can see them too, but we have never known of another who could. I don't understand. What are they? The whispers of traces that appear when a particular form of ancient magic is wielded. Ancient magic? Few are capable of wielding it. Hogwarts itself is a stronghold of ancient magic. So if I can see traces of ancient magic, does that mean I can wield it too? With the proper training. But let us not get ahead of ourselves, Miss Morganock. Morganock. Before I can train you to wield such magic, you must first master all that Hogwarts has to offer. คือเคยมีคนเป็นแบบเราเนี่ยแหละเข้ามาเรียนปี5เลยนะประเด็น Great harm in the wrong hands. It must be wielded by a select few. That you not speak to anyone about what we have discussed here today. รวมถึงตัวเพอร์ซิวัลก็เขาบอกว่าตัวเขาก็เข้ามาเรียนตอนปี5เหมือนกันแล้วเขาก็เป็นคนที่เห็นแสงแบบ Ancient Magic เหมือนกับทั้งตัวเราแล้วก็ตัวน้องผู้หญิงโมกาน่าคนเมื่อกี้จะจำชื่อได้ไหมเนี่ยเพอร์ซิวัลโมกาน่าแล้วก็เราเป็นคนที่มองเห็น Ancient Magic ฮะเด็กผู้ชายคนนี้ใครกันและไอ้กล่องนั้นล่ะฉันยังไม่รู้ที่เปิดกล่องนั้นเลยบ้าจริง Sneaking in the restricted section againI had thought we were through with this mischief. Clearly, detentions are insufficient. We don't have to say. I'm afraid I must take this to the headmaster. But that being said, Pansy informs me that you didn't come alone tonight. If someone has coerced you, I would have you tell me. You're a bright boy. Bright boy. Don't waste this.จะพูดชื่อเราไหม There was nobody else. I came alone. สลิธรินคนนี้หล่อมาก Oh, Sebastian. What will your uncle say? ตีมาทีเองสิ Sebastian. อย่าทำให้ฉันใจสั่นแล้วออกง่ายๆเลยเหรอเดี๋ยวนะคือเดี๋ยวเมื่อกี้นี้เราจะกลับเข้ามาใหม่ทีหลังได้ใช่ไหมคือยังคาใจกับไอ้กล่องนั้นอยู่เลยเนี่ยทำไม่ได้เลยเนี่ยไปทางไหนเนี่ยเดี๋ยวนะอ๋อพูดตาละนี่ลิปสติกแล้วนะลิปสติกมีสีแดงแล้วอ่ะไม่มีไอ้อัศวินหุ่นอัศวินด้วยขอไปดูหน่อยสิเอ๊ะไม่ได้มาทางนี้หรอมาทางนี้นี่โอเคดูสิหีบอันนั้นน่ะหีบอันนั้นเซบาสเตียนรับเคาะไปก่อนนะRevelio โอเคตรงนั้นมันเข้ายังไงไม่เข้าใจนึกว่าแบบอีซี่เลยเนี่ยแบบฟรีแพสแล้วยังไงเข้าอีกแล้วไม่ได้แล้วหรอยังไงเนี่ยอ๋อก็เข้าได้อีกแล้วนี่ลองอีกรอบนึงนะไปดูกันเถอะคือต้องการรู้มากเลยว่ากล่องนั้นไปยังไงแต่ถ้าเจออัศวินก็เทเลพอร์ตได้ไหมนะกล่องนี้เปิดแล้วอันนี้ล่ะโหลดดิ้งอย่างนี้อ๋อต้องกดค้างลืมตลอดเลย Equip the highest stat
ขอให้ยายต้องสู้กับมันมันคาใจหีบอันนั้นมากเลยอะเนี่ยยังไงยังไงRevelio มีแค่ปุ่มยิงขาไปกับขากลับแสดงว่าเขาต้องหลอกเรามาแน่ๆโอเคเขาต้องหลอกเรามาแน่ๆคาดหวังไว้ Revelio อ๋อนั่นเครื่องที่เรายิงเนาะโอเคเราก็ต้องยิงซ้ำอีกทีเลยอ่ะตรงนี้ไม่มีอะไรให้ของมันจะเป็นยังไงหรือต้องมีคาถาบินป่ะวิงการ์ดิมเรโวโอชาทุกอย่างแบบมาเอาทีหลังเหรอเป็นไปได้ไหมมีอะไรอีกไหมหืมอย่าบอกนะว่านี่คือทางออกโอเคแสดงว่าที่ที่ไหนนะขออีกรอบหนึ่งเอ๊ะเอ๊ะเอ๊ะ Revelio เอ๊ะทำอะไรไปเป็นที่ไหนโอเคเราจะวิ่งตามจุดไข่ปลาไปนะอย่างน้อยก็อยู่ในฮอกวาตส์ละHandy resource indeed, your field guide. I'm most pleased to be included. ที่ไหนเนี่ยคือฉันจะอยู่ที่ AS ตลอดไปใช่ไหมมันมีการซูมอย่างอื่นป่ะที่แบบซูมที่แบบให้มันรู้เรื่องกว่านี้อะไรเงี้ยอ๋อหมุนได้โอเคซูมแล้วไม่รู้เรื่องเลยทันทีต้องจะวิ่งอ้อมหรือจะเทเลพอร์ตกันดีละเนี่ยลองวิ่งอ้อมหน่อยละกันจะได้รู้ว่ามันคือที่ไหนเผื่อจะเจอพวกจุดเทเลพอร์ตที่ไม่ได้มีประโยชน์อะไรเลยในการวิ่งหาเพราะแบบยังไงก็เทเลพอร์ตก็ไม่ถูกที่สักทีอุ้ยเอ้าโอ้ฉันไม่ควรมาที่นี่สินะโอเคปุ่มไหนนะ M ก็ได้เอาอย่างนี้ก็ได้อันนี้ป่ะนี่แหละใช่เลยมั่นใจก็ได้แค่ที่นี่แหละไม่เคยไปที่อื่นเลยโอ้สวัสดีจ้าทำไมเวลาจะเข้าไปรูปแมวต้องเป็นแบบตัดเข้าแบบกึ่งๆคัดซีนไม่เข้าใจแมวเดี๋ยวบัตเตียนโดนแล้วใช่เซบาสเตียนเขาเขียนบทดีนะให้เซบาสเตียนดูเป็นพระเอกมากเลยเอาละเราจะวิ่งไปทางไหนเนี่ยเดี๋ยวโอเคทางนี้จะถึงแล้วนิดเดียวจะถึงแล้วโอ้ยังต้องมารออีกเหรออ๋อบิกินโอเคยังไงล่ะยังไงอ้าวฮะโอ้ You cannot be seriousGoblins working with Rookwood makes no sense. Kaya. It is rather unorthodox, to say the least. Unorthodox? It's inconceivable. It's
Fig, you have a visitor. จ้ะยืนอยู่ข้างหลังเนี่ย Sir, I was able to search the restricted section while you were with Professor Black. It was a book we were after. Oh, เมื่อกี้แค่พูดอัตโนมัติ What? That's... Wait. You accessed the restricted section? But how? Thinking on it, perhaps it's best you spare me the details. อ้าวทำไมอ่ะทำไมสจไม่อยากรู้ล่ะ The book was below the restricted section, as it appeared on the map. I want to hear everything. First, let's have a look. สจอยากรู้ทุกอย่างแต่ไม่อยากรู้ว่าเราเข้ายังไงโอเคเกลียดรอยยิ้มน่ากลัวจริงๆแค่ตายสิ Oh dear. Some of these pages seem to be missing.It appears someone has got to the book before us. Still, I will need time to study what remains. Perhaps we can still salvage something useful, though it may take some time. I wonder why it was here, below Hogwarts. I think I know, sir. I saw two more memories where I found the book. Another pensive Godric's heart.The man we saw before, Percival Rackham, was the professor here. The first memory showed him and three other professors using ancient magic to restore a hamlet from a drought. Miriam was right. And the second memory? In the second, they were talking to a student who started as a fifth year, like I did. She could see traces of magic too. Why those memories? Perhaps this book will explain. I'll have to take it with me to London.The headmaster has insisted that I speak directly to the minister about George's death. What will you tell them about Mr. Osric's death? I don't know how much I dare say. George tried to convince the ministry about Ranrok, but to no avail. My instinct is to follow the path we are on for the moment and keep the details to ourselves until we know more. I understand.I'll see what I can learn about the missing pages while you're gone. Good. Don't neglect your studies. Your wand work is improving by the day. But you'll want to pay attention in herbology and potions. There's more to magic than spell casting. Plenty to keep me occupied while you're gone. You've done exceptionally well. I look forward to seeing all that you've accomplished when I return. Oh, and don't neglect your friends. You may be surprised by how much you can learn from them as well.ก็คือเราเนี่ยนะฮะเอาหนังสือเนี่ยมาคืนให้ไอ้เอามาส่งให้สจแหละแล้วก็เห็นว่าสจคุยกับใครก็ไม่รู้เมื่อกี้นะจำชื่อไม่ได้ซึ่งเขาก็เหมือนกับไม่อยากจะพูดต่อหน้าเราเนี่ยแหละทีนี้ไอ้หนังสือที่เรามาให้สจมันมีหน้าที่ขาดไปอุ้ยจดหมายมีจดหมายวิตาละลูเชียนกดอ่านยังไงนะแต่ทีเนี้ยพอหนังสือหน้ามันหายไปบางส่วนเราจะต้องไปหาข้อมูลของหน้าหนังสือที่หายไปดูจะหายังไงกันแหละจะต้องหาส่วนสัตว์จาเนี่ยเขาก็จะต้องไปลอนดอนเพื่อไปคุยกับกระทรวงเรื่องที่ไอ้คนนั้นตายอะค่ะคนนั้นอะอุ้ยโอไนส่งอะไรมาโอไนชวนเราไปฮอกฟิลด์อยากคุยกับเราเกี่ยวกับลุควูดเอ๊ะทำไมลุควูดโรเวอร์ฮอกฟิลด์คือตรงไหนนะอ่ะกดยังไงเนี่ยอ่ะโอเคนี่อ่ะยังไงอ่ะช่วยด้วยก็ตอนนี้เควสที่เราจะมีต่อไปก็จะเป็นเควสที่จะต้องน่าจะต้องไปหาโอไซโอเคก็เดี๋ยววันนี้จบกันแค่นี้ก่อนนะคะแล้วเดี๋ยวติดตามกันใหม่ทำไมถึงต้อง open map ล่ะทำไมล่ะกดสิพรุ่งนี้ค่อยไปพบแฟนหลังจากที่ขอสรุปเรื่องนิดนึงเราเนี่ยนะหักอกสลิธีรินเขารับผิดแบบพระเอกสุดๆทั้งนั้นนี่สลิธีรินนี่ก็มีส่งจดหมายมาอีกคุณขยันส่งจังเลยนี่มันอะไรกันเนี่ยเอาเป็นว่าเดี๋ยวจะเปิดกันในคลิปต่อไปวันนี้ก็ขอขอบคุณยังไงก็อย่าลืมกดไลค์กด Subscribe ติดตามแล้วก็คอมเมนต์ทิ้งไว้ได้ถ้าอยากจะแนะนำอะไรนะคะแล้วเดี๋ยวพบกันใหม่คลิปหน้าสวัสดีค่ะ